ప్రస్తుతం వర్షాకాలం కావడంతో వానలు జోరుగా పడుతున్నాయి. దీంతో వర్షం పడుతున్నప్పుడు చిన్నపిల్లల నుంచి పెద్దవాళ్ల వరకు అందరూ పసిపిల్లలుగా మారి వర్షంలో కేరింతలు కొట్టాలని ఆలోచిస్తుంటారు. ఇందులో కొందరు వర్షం పడుతున్నప్పుడు తడిసి ఆస్వాదిస్తుంటే, మరికొందరు మాత్రం సీజనల్ వ్యాధులకి భయపడి కేవలం కిటికీలో నుంచి చూస్తూ ఆస్వాదిస్తుంటారు. అసలు ఇంతకీ సీజనల్ వ్యాధులంటే ఏమిటి, ఎలా వస్తాయనే విషయాలను ఇప్పుడు చూద్దాం. అందరికీ నమస్కారం. పునర్జన్ ఆయుర్వేద ఛానల్కి స్వాగతం. ఋతువులు మారుతున్నప్పుడు వచ్చే వ్యాధులను సీజనల్ వ్యాధులని అంటారు. ప్రస్తుతం వర్షాకాలం కావడంతో ఈ టైంలో వర్షంలో ఎక్కువగా తడిస్తే మాత్రం అనేక ఆరోగ్య సమస్యలు చుట్టుముట్టడం ఖాయం. ఇందులో ఎక్కువగా జలుబు, జ్వరం, దగ్గు, ఇన్ఫెక్షన్స్ వంటి రోగాలు ఎక్కువగా వస్తాయి. వర్షాకాలంలో పలు రకాల వైరస్లు వ్యాప్తి ఎక్కువగా ఉంటుంది. దీనికి తోడు వర్షం పడినప్పుడు మురికి నీళ్లు నిల్వ ఉండడం, వర్షంలో తడిసినప్పుడు శీతలంగా ఉండటం వంటి ప్రధాన కారణాల వల్ల మనకు జలుబు, దగ్గు, ఫ్లూ జ్వరాలు వస్తాయి. కాబట్టి మొదటగా మన చుట్టూ ఉన్నటువంటి పరిసరాలను శుభ్రంగా ఉంచుకోవాలి. అలాగే దుమ్ము, ధూళి ఉండే ప్రదేశాల్లోకి వెళ్లినప్పుడు మాస్క్ ధరించడం మంచిది. వర్షాకాలంలోనే ఎక్కువగా విషజ్వరాలు, మలేరియా, డెంగీ, టైఫాయిడ్లు వస్తాయి. ఇవి దోమలు కుట్టడం వలన వస్తుంటాయి. అందువల్ల ముందుగా దోమల నుంచి మనల్ని మనం రక్షించుకోవాలి. ఇందుకోసం దోమలు ఇంట్లోకి రాకుండా జాగ్రత్తలు తీసుకోవాలి. దోమతెరలు వాడాలి. దీనివల్ల చాలా వరకు సమస్య తగ్గుతుంది. అయితే జ్వరం, జలుబు, దగ్గు, గొంతు నొప్పి వంటి సమస్యలకి ఆయుర్వేదంలో మంచి ఔషధాలు ఉన్నాయి. దీనికోసం ఎక్కడికి వెళ్లాల్సిన అవసరం కూడా లేదు. కేవలం మన ఇంట్లో దొరికే వాటితోనే ఈ సీజనల్ వ్యాధులను నయం చేసుకోవచ్చు. వర్షంలో తడిసి జలుబు, జ్వరం బారిన పడిన వారికి తులసి ఆకుల కషాయం బాగా ఉపయోగపడుతుంది. ఇందులో మొదటగా కాసిన్ని తులసి ఆకులను తీసుకుని తేనెతో కలిపి తీసుకుంటే ఇట్టే ఉపశమనం కలుగుతుంది. ఇక జలుబు అధికంగా ఉండడం, ముక్కు దిబ్బడ వంటి సమస్యలు ఎక్కువగా ఉన్నవాళ్లకి మన ఇంటి చుట్టుప్రక్కల ప్రాంగణంలో దొరికే నీలగిరి ఆకులు తీసుకుని బాగా మరగబెట్టిన నీటిలో వేసి ఆవిరి పట్టినా లేదా ఛాతిపై కాపడం పెట్టినా సరే జలుబు నుంచి తక్షణ ఉపశమనం కలుగుతుంది. ఇక జ్వరం మరింత ఎక్కువగా ఉన్నప్పుడు తగినంత అల్లం తీసుకుని బాగా తురిమి కొంచెం పసుపు, చక్కెర కలిపి డికాక్షన్ తయారు చేసుకుని తాగితే 20 నిమిషాల్లో జ్వరం తగ్గిపోతుంది. అలాగే నాలుక రుచి కూడా సాధారణ స్థితిలోకి వస్తుంది. ఇలా 1 కాదు 2 కాదు, సీజనల్ వ్యాధులను నయం చేసుకోవడానికి ఆయుర్వేదంలో చాలా పరిష్కార మార్గాలున్నాయి. సో చూశారు కదండి, సీజనల్ వ్యాధులకు ఆయుర్వేదం చెప్పే పరిష్కారాల గురించి.